พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นตังหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมนำสุข ตางสถานีวิทยุ ดีนาวเรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ อำเภอเวียงหนองล่อง จังหวัดละปูน วิทยุลูกทุ่งเชียงใหม่ FM ความถี่ 90.50 เมกะเฮิรตซ์ วิทยุดีเจสัมพันธ์ 87.75 สื่อสารสัมพันธ์ 104.50 เมกะเฮิรตซ์ เฟซบุ๊กไลฟ์สดส่วนแห่งเปรียญเอกวัดราช ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอาอรรถธรรมคำสอนเหล่านี้ มาอู้เอิ้นเจริญปอน เป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนตี้อยู่ท่าดาฟังเป๋นประจ๋ำ ฉะนั้นเบื้องแรกนี้พร้อมแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วสามโกฏากเน่อ นะมา โย พุทโธ อันว่าพระพุทธเจ้าต๋นใดต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนักบ่หวั่นไหว แต่พญามารนั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ต๋นประเสริฐอันผจญแพ้สงครามอย่างใหญ่ยังพญามารกับตังเสนาริพลมารก็ได้เถิงแล้วยังพญา สัพพัญญุตญาณตรัสฮู้ไยยธรรมตังมวล อันว่าผู้ข้าก็นบน้อมไหว้ ยังพระพุทธเจ้าโดยก๋ายวจีมโน อันว่าพระสมคธรรมอันใดอันประกอบโดยองค์แปดประก๋าน อันมีสัมมาทิฏฐิเป๋นต้น นั้นเป๋นหนตางหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เพื่อเข้าสู่นิพพาน อันป๊นจากทุกข์ในวัฏสงสารแห่งคนตังหลายก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ยัง อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้า อันเป๋นกำสอนแห่งพระสัทธรรมเจ้านั้น อันเป๋นกำสอนแห่งพระพุทธเจ้านั้นแล อันว่าพระสังฆเจ้าหมู่ใด อันบริสุทธิ์จากบาป อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย อันมีอินทรีย์ตังหกระงับดีนัก อันมีมละคือกิเลสละได้เสียแล้ว อันหาอาสวะธรรมบ่ได้ อันได้เถิงแล้วยังความสำริดถีบรมวรโดยหมู่คุณตังหลายอันมากก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้โดยกายวจีมโน ยังพระสังฆเจ้านั้นแล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้า ตนตรัสฮู้ไยยธรรมตังมวล อันมีคุณปานดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้า อันพระพุทธเจ้าอักเตสนา อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆเจ้า อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกรรมฐานทายกา อันสำแดงของแห่งนิพพาน อันว่าผู้ข้าก็นบน้อม อันว่าขีญาอันได้ปู๋จายังพระพุทธเจ้า มีเตจะอานุภาวะอันมาก อันว่าขีญาอันได้ปู๋จายังพระสัทธรรมเจ้า มีผญาอันมาก อันว่าขีญาอันได้ปู๋จายังพระสังฆเจ้า มีโภคาสัมปติเข้าของอันมากก็มีแล อันว่าผู้ข้าตังหลายก็จุ่งจะได้ยังขีญาอันหันยังพระพุทธเจ้าตนจื้อเมตไตยะ อันจักมาเป๋นพระพุทธเจ้าปายหน้า อันว่าพระพุทธเจ้าตนจื้อเมตไตยะ อันคนและเตวดาตังหลายหาปู๋จาบ่เกิดมาเตื้อตราบใด อันว่าผู้ข้าตังหลายแม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ในวัฏสงสาร ก็จุ่งจะได้เถิง คือว่าขออย่าได้เกิดในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด ด้วยกรรมอันได้ปู๋จาคารวะด้วยธูปด้วยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน จุ่งมีแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐะมะทิ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพุปัททวา ชะระมหายักขา โจราภิสัมภวา คะนะนานะจะ มุตตะนัง ปะริตตันตัม พะนามาเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะตะโวจะ พุทธะปุพพัง ภิกขะเว เตวาสุระสังคาโม สะมุพะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สักโก เทวานะมินโท เทเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังฆามะคะตานัง อุปัชฌายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ตัสมิง สะมะเย ถะ จักขัง อุโนกะยะตัง ยัมภะวิสะ อุโนกะยะถา มะมังหิโว มะมังหิโว ถะ จักขัง อุโนกะยะตัง ยัมภะวิสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจเม ถะ จักขัง อุโนกะยะถา อัฏฐะปัจจาปะติสสะ เทวะราชัสสะ ถะ จักขัง อุโนกะยะถา ปัจจาปะติสสะหิโว เทวะราชัสสะ ถะ จักขัง อุโนกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ ปัจจาปะติสสะ เทวะราชัสสะ ถะ จักขัง อุโนกะยะถา Atha varuṇassa devarājassa dhajaggaṃ ullokeyyātha. Atha varuṇassa hi vo devarājassa dhajaggaṃ ullokeyyāthaṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce varuṇassa devarājassa dhajaggaṃ ullokeyyātha, atha īsānassa devarājassa dhajaggaṃ ullokeyyātha. Īsānassa hi vo devarājassa dhajaggaṃ ullokeyyāthaṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissatīti. Taṃ kho pana bhikkhave sakkassa vā devānamindassa dhajaggaṃ ullokeyyāthaṃ, pajāpatissa vā devarājassa dhajaggaṃ ullokeyyāthaṃ, varuṇassa vā devarājassa dhajaggaṃ ullokeyyāthaṃ, īsānassa vā devarājassa dhajaggaṃ ullokeyyāthaṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyethāpi nopi pahīyetha. Taṃ kissa hetu? Sakko hi bhikkhave devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, somameva tasmiṃ samaye anussareyyātha. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Mamaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce maṃ anussareyyātha, atha dhammaṃ anussareyyātha. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. Taṃ kissa hetu? Tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ etadavoca satthā: Araññe rukkhamūle vā suññāgāre va bhikkhavo, anussaretha sambuddhaṃ, bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha, lokajeṭṭhaṃ narāsabhaṃ; atha dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ; atha saṅghaṃ, atha dhammaṃ sareyyātha, niyyānikaṃ sudesitaṃ; atha saṅghaṃ sareyyātha, puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ, dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā, lomahaṃso na hessatīti. Vipassissa namatthu, cakkhumantassa sirīmato, sikhissapi namatthu, sabbabhūtānukampino. Vessabhussa namatthu, nhātakassa tapassino, namatthu kakusandhassa, mārasenāpamaddino. Koṇāgamanassa namatthu, brāhmaṇassa vusīmato, kassapassa namatthu, vippamuttassa sabbadhi. Aṅgīrasassa namatthu, sakyaputtassa sirīmato, yo imaṃ dhammamadesesi, sabbadukkhāpanūdanaṃ. Ye cāpi nibbutā loke, yathābhūtaṃ vipassisuṃ, te janā apisuṇā, mahantā vītasāradā. Hitaṃ devamanussānaṃ, yaṃ namassanti gotamaṃ, vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ, vijjācaraṇasampannaṃ buddhaṃ vandāma gotamanti. สัพพะสีวิสะจาตีนัง ทีปะมันตาคะตัง วิยะยานาเสติ วิสังโฆลัง เสสัญจาปิ ปะริสายัง อนาเขตามิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสปิ นิวาเรติ ปะริตตัง ตัม พะนามาเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม จะ ปะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อาปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะ ตูปะเทหิ เม เมตตัง เมตตัง พาหุปะเทหิ เม มามัง อาปาทะโก หิงสี มามัง หิงสี ทิปาทะโก มามัง จะ ตูปะโท หิงสี มามัง หิงสี พาหุปะโท สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวารา สัพเพ ภัททรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสัพพานิ อะหิ วิชชิกา สัตถะปะติ อุณณนาภี สะระภู มูสิกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ อุเทตะยัญ อเปตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวิปปะโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวิปปะสัง ตะยะจักขุตา วิหะเรมุ รัตติง เยวะมะนา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยีติ โมระปะริตตัง อัตถิ โลเก สีละคุโณ สัจจัง โสจยานุทยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยา มะนุตตะรัง อะวะชิตวา ธัมมะพะลัง สะริตวา ปุพพะเก จิเน สัจจะพะละมะวัสสายะ สัจจะกิริยามะกาสาหัง สันติปะขา ปัตตานา สันติปัตตา วัญจนา มาตาปิตา จะ นิกันตา จะ ตะเวทะปะติกะมะ sahassā ce kate mayhaṃ mahāpajjalito sikhī vajjesi 16 karīsāni udakaṃ patvā yathā sikhī saccena me samo natthi esā me saccapāramīti. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime 11 sukhaṃ supati sukhaṃ paṭibujjhati na pāpakaṃ supinaṃ passati manussānaṃ piyo hoti amanussānaṃ piyo hoti devatā rakkhanti nāssa aggi vā visaṃ vā satthaṃ vā kamati tuvaṭaṃ cittaṃ samādhiyati mukhavaṇṇo vippasīdati asammūḷho kālaṃ karoti uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. เอาละ ศรัทธานาบุญทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นลำดับลำดาเรียบร้อย ต่อไปก็จะอู้เอิ้นเจริญปอน น้ำธรรมกำสอนจากรายก๋านเสียงธรรมนำสุขเนาะ ประจ๋ำเมื่อค่ำยามแลงของวันนี้ ได้อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ยินได้ฟัง เป๋นลำดับ อยู่ในสังคมแห่งก๋านอยู่ร่วมหลายสิ่งหลายอย่างหลายประก๋านตี้เฮาจ๋ำเป๋นจะต้องฮู้เฒ่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ บางประก๋านนั้นจ๋ำเป๋นจะต้องอนุวัติไปต๋ามนั้นนะ หรืออาจจะต้องยอมฮับ บางเตื้อมันถูกใจ๋ แต่บ่ถูกต้อง เฮาก็ฮับบ่ได้ บางเตื้อก็ถูกต้องแต่บ่ถูกใจ๋ บ่ถูกต้องแต่ถูกใจ๋ บางเฮาก็ต้องจ๋ำเป๋นจะต้องมีก๋านพัฒนา คือว่าพัฒนาหื้อมันเจริญก้าวหน้า พัฒนาก๋าน หมายถึงก๋านสร้างสรรค์สิ่งตี้บ่มีหื้อมีขึ้น ปรับปรุงสิ่งตี้มีอยู่แล้วหื้อเจริญดีขึ้น ทั้งในวงก๋านศึกษา ภาวะก๋านเศรษฐกิจ ค้าขาย ก๋านคมนาคม ถนนหนตาง สัญจรไปเหนือล่องใต้ จะหื้อไวก็นั่งเครื่องบิน จะหื้อปลอดภัยก็นั่งรถไฟเนาะ เพื่อความอยู่ดีกิ๋นดีของไพร่ฟ้าประชาชน สุดแต่ว่าในท้องถิ่นใดมีความบกพร่องหรือมีความขัดข้อง ต้องก๋านสิ่งใดก็ตี้ทำก๋านแก้ไขปรับปรุง สิ่งเหล่านั้นเหล่านี้มีขึ้น โดยก๋านรวมก๋ำลังกั๋นทำเป๋นหมู่คณะโดยสามีธรรม สามัคคีธรรม ผลดีเกิดจากก๋านงานพัฒนานั้น ย่อมตกอยู่กับสังคมโดยตรง ถ้าผู้นำในก๋านพัฒนาดำเนินก๋านโดยถูกต้องก็ได้ผลในก๋านอบรมแหมประก๋านนึ่งโตย ดังนั้นก๋านพัฒนาก๋านจึงมีก๋านกระทำตี้ถูกตี้ชอบทั้งในโลกและทางธรรม ซึ่งเป๋นงานตี้ก่ำลังอยู่ในความสนใจ๋ของประชาชนอยู่ในขณะนี้ เพื่อหื้อเหมาะสมกับกาลสมัย จึงได้นำเอาเรื่องก๋านพัฒนาก๋านมาอู้หื้อญาติโยมได้ฟังตางธรรมะ เป๋นธรรมะตางศาสนา เพื่อหื้อฝากเป๋นข้อเตือนจิตสะกิดใจ๋ ประดับสติปัญญาของท่านผู้ฟังต๋ามสมควร วาระโอกาสนั้นๆ ก๋านพัฒนาก๋านเป๋นเรื่องเก่าแก่ตี้สุด มีมาในโลกตั้งแต่ไหนแต่ไรแล้ว แต่เฮาฟื้นฟูกั๋นใหม่ ตั้งจื้อเสียใหม่ จึงทำหื้อผู้ฟังดูแปลกๆ หูไปเท่านั้นเอง ตี้ว่าเป๋นเรื่องเก่าแก่นั้น ก็เพราะเป๋นไปโดยธรรมชาติ พิจารณาต๋ามประวัติศาสตร์ เฮาจะพบข้อเท็จจริงว่า คนเฮาได้พัฒนาตั๋วเอง พัฒนาก๋านตั๋วเองมาโดยลำดับ จากก๋านอาศัยอยู่ต๋ามป่าเขาลำเนาไพรนะ อยู่ถ้ำ อยู่เรื้อเงื้อมผา มาตั้งบ้านอยู่บ้านเป๋นหลักเป๋นแหล่ง ล่อนเล่พเนจรเนาะ หลบซ่อนๆ ก้องก็มี จากก๋านทำมาหากิ๋นอย่างใด อย่างหากิ๋นอย่างร่อนเร่ร่อน มาจับจองตี้ดิน ถือกรรมสิทธิ์เป๋นหลักฐาน จากก๋านแลกเปลี่ยนสิ่งของกั๋นต๋ามธรรมดา มาตั้งร้านค้า เข้าหุ้นส่วน ตั้งบริษัท ทำก๋านค้าขายกั๋นเป๋นล่ำเป๋นสัน จากก๋านอยู่แยกกั๋นกระจัดกระจาย มารวมพวกรวมหมู่กั๋นเป๋นต๋ำบล อำเภอ จังหวัด จากก๋านนับถือผีสางเตวดา ปู๋จาเจ้าป่าเจ้าเขา กั๋วภัยธรรมชาติ มานับถือเหตุผลด้วยเหตุ ด้วยความรู้และสติปัญญาเหล่านี้เป๋นต้น กึ๊ดดูอย่างแคบเข้ามา ชั่วอายุของเฮาเนี้ย ก็หันจะได้ว่า จะหันได้ว่าทุกสิ่งทุกอย่างรอบๆ ตั๋วเฮาก็เจริญมาเรื่อยๆ สถานที่เคยรกร้างว่างเปล่า มีผู้คนมาตั้งบ้านแป๋งเฮือน สร้างหอแป๋งเฮือน แป๋งร้าน แป๋งได้ทำมาหากิ๋นแน่นหนา อุ่นหนาฝาคั่ง เปิ้นฮ้องเป๋นชุมชนมากขึ้น เปิ้นฮ้องว่าชุมชนแออัด ต้องมีก๋านจัดระบบระเบียบเสียใหม่ ไฟฟ้า น้ำประปาเนาะ ก๋านสัญจรไปมาล้อมรั้วขว ล้อมรั้ว ล้อมบ้าน ล้อมฮั้วขอบชิดนะ มีผู้มาสร้างไฮ่ทำสวนนักขึ้น จากโล่งวิ รกร้างว่างเปล่า มาเป๋นบ้านเป๋นจอง จับจองกั๋น ด้วยความขยัน คนขยันก็ได้นัก คนขี้คร้านก็ได้น้อย อยู่ไปอยู่มาก็ขายก็เปลี่ยน ก็แลกกั๋นตรงนั้นตรงนี้นะ ถ้าสำรวจดูแถมเตื้อในร่างกายและจิตใจ๋ของเฮาเนี่ย ก็มีก๋านพัฒนามาโดยตลอด อย่างบ่หยุดยั้ง เมื่อแรกเกิดมาในโลก มีอะหยังห่อหุ้มก๋าย แม้เต้าปีกหินเนาะ ทุกคนเกิดมาในลักษณะนุ่งลมห่มฟ้า อยู่ในสภาพเปลือยเปล่าด้วยกั๋นทั้งนั้น บรรดาเสื้อผ้าแพรพรรณและเครื่องใจ๊สอย อำนวยความสะดวกแก่คน สะดวกแก่ความเป๋นอยู่ของคนเฮานั้น เป๋นสิ่งตี้เกิดมาจากผลงานพัฒนาก๋านทั้งนั้น ในด้านความคิดจิตใจ๋ เมื่อแรกเริ่มเดิมทีคนเฮาก็บ่มีความฮู้ บ่มีความเข้าใจ๋ ความคิดอะหยังเลย แต่ได้พัฒนาก๋าน ด้วยก๋านอู้ก๋านฟัง ด้วยก๋านอบรมสั่งสอน จึงมีความเฉลียวฉลาด มีก๋านอบรมสั่งสอน อบรมบ่มเพาะ จึงมีความเฉลียวฉลาด มีความสามารถในทางต่างๆ มากขึ้น ดังนั้นจึงกล่าวได้ว่า จึงกล่าวได้อย่างเต็มปากว่าก๋านงานพัฒนาเป๋นงานจ๋ำเป๋น คู่กับก๋าน คู่กับชีวิต มีมาโดยธรรมชาติพร้อมๆ กับตั๋วเฮาเกิดมาในโลก ด้านศาสนาก็นับว่างานพัฒนาก๋านเป๋นงานตี้ถูกต้องต๋ามหลักธรรมกำสอน นับตั้งแต่ขั้นต้น นับตั้งแต่ก๋านดำรงชีวิตอยู่อย่างโลกๆ ไปจ๋นกระทั่งเถิงสูงสุด คือขั้นหลุดรอดไปจากโลกเลยทีเดียว ในขั้นต้นทางศาสนาสอนว่า คนเฮามีต๋นเป๋นตี้เปิ้ง ต๋นกระทำอะหยังไว้จะต้องได้รับผลแห่งกรรม แห่งก๋านกระทำนั้นอย่างแน่นอน คนเฮามีก๋านกระทำเป๋นเผ่าพันธุ์ เป๋นตี้เปิ้งอาศัย ต๋นเป๋นทายาทแห่งก๋านกระทำ ทำความดีย่อมได้รับผลดี ทำความชั่วย่อมได้รับผลเสียดังนี้ ความเจริญทุกวิถีทาง มีต๋นเป๋นจุดศูนย์กลาง ถ้าต๋นเริ่มต้นทำความดี พัฒนาก๋านด้วยตั๋วเองอยู่เสมอแล้ว คนอื่นๆ ก็พร้อมตี้จะหื้อความจ้วยเหลือเกื้อกูล ความสมบูรณ์พูนสุขก็จะตกเป๋นของเขา อย่างนี้ทางศาสนายกย่องชมเชย ตรงกั๋นข้าม ถ้าบุคคลใดเฉยเมยต่อก๋านพัฒนาก๋านตั๋วเอง ความดีก็บ่ทำหื้อ บ่ทำ ได้แต่นั่งงอตี๋น นั่งงอมืองอเท้า นอนรอคอยหื้อโจคจะต๋าลิขิตจีวิตหื้อเป๋นไป มีปกติผลัดวันประกันพรุ่ง ในก๋านกระทำทุกสิ่งทุกอย่าง ชอบเรียกร้องขอความจ้วยเหลือจากผู้อื่น ทั้งๆ ตี้ตั๋วเองก็ยังบ่ตันได้ทำอะหยัง อย่างนี้ทางศาสนาก็บอกว่าเป๋นทางแห่งความเสื่อมของผู้นั้น และทายอนาคตไว้ว่า คุณประโยชน์ตังหลายย่อมล่วงเลยเขาไปเสียหมด ป่อยหื้อมันผ่านไปบ่ดายบ่ดายเนาะ เขาก๋ายเป๋นคนอาภัพอับโจค บ่มีความวัฒนาสถาพรในเรื่องตนเป๋นตี้เปิ้งของตนนี้ บ่ต้องดูไปไก๋ ดูตี้ร่างก๋ายของเฮานี้ก็ฮู้ได้ ธรรมชาติสร้างร่างก๋าย สร้างอวัยวะต่างๆ ไว้พร้อมสำหรับจะได้เป๋นเครื่องมือหื้อคนเฮาได้ทำตี้เปิ้งแก่ตั๋วเอง ถ้าอวัยวะเหล่านี้บ่พิกลพิการเสีย ก็นับว่าคนเฮามีเครื่องอุปกรณ์ในก๋านทำตี้เปิ้งแก่ตนเองอย่างสมบูรณ์ โดยบ่ต้องเปิ้งปาอาศัยผู้อื่น คิดค้นดูเรื่องทำงานในร่างก๋ายของเฮาโดยละเอียดแล้ว ก็ได้คติสอนใจ๊อวัยวะเหล่านี้ ส่วนไหนใจ๊งานนัก ส่วนธรรมชาติก็สร้างไว้ในตี้เหมาะสม สำหรับจะได้ทำงานประเภทนั้นได้ถนัด เช่น มือตึงสองข้าง ใจ๊สำหรับหยิบฉวยแกว่งไกวไปรอบๆ ก๋าย ธรรมชาติก็สร้างไว้หื้อกู้ ได้เหยียดได้ กวัดแกว่งได้ไปทุกทิศานุทิศ ต๋าใจ๊ดูก็เอาตั้งไว้ตี้สูงเกือบจะสุดยอด สำหรับจะดูจะผ่อไปไก๋ๆ และเหลียวไปในรอบๆ ตั๋ว หูใจ๊ฟังเอาตั้งไว้ตังสองข้างระดับเดียวกั๋นกับต๋า ปากเป๋นเอกมีอันเดียว เอาตั้งไว้ตรงก๋าง ภายในมีเครื่องอุปกรณ์ในก๋านอู้ ใจ๊บดอาหารอยู่พร้อมบริบูรณ์ เหนือขึ้นไปยกเอาจมูกฮูดังมาตั้งไว้สำหรับสูดดมกลิ่น ดูๆ ก็เหมือนกับแขกยามสองคนตี้เฝ้านะ เฝ้าดูประตู๋เข้าออก คอยเชื้อเชิญหื้อใผเข้าไป และคอยปฏิเสธบ่หื้อใผเข้าไปในระหว่างปากกับฮูดังเนาะ อันนี้คือหน้าตี้ของต๋า ตี้ต้องดูแลเฮาอยู่เป๋นประจ๋ำนะ ฉะนั้นเรื่องต่างๆ เหล่านี้เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องพิจารณา มีชานแล่นออกเถิง ปากกับฮูดังมีชานแล่นเถิงกั๋นคล้ายกับสนามหญ้า ไปมาติดต่อกั๋นอย่างสะดวกสบาย อวัยวะตี้ใจ๊งานทุกสิ่งทุกอย่าง ธรรมชาติยกเอามาตั้งไว้ดังข้างหน้าเสียหมด ส่วนข้างหลังบ่จัดไว้หื้อเลย เป๋นตี้รกร้างว่างเปล่า ตี้มีอยู่พ่องก็อวัยวะประเภทบ่ทำงาน แต่ทำหน้าตี้เป๋นถังขยะ สำหรับเก็บกวาดสิ่งปฏิกูลถ่ายเทของเสียออกไปเท่านั้น เท่ากับธรรมชาติได้สอนคนเฮาไปในตั๋วว่า เกิดมาเป๋นคนแล้ว หื้อก้าวหน้า ก้าวไปตางหน้า อย่าถอยหลัง หื้อทำมาหากิ๋นเพื่อความเจริญก้าวหน้าของต๋นด้วยพละก๋ำลัง บ่ได้รอคอยเปิ้งปาอาศัยผู้อื่น ฉะนั้นคนเฮาจึงนับว่าเป๋นสัตว์โลกประเภทพัฒนา บ่เหมือนสัตว์เดรัจฉาน ซึ่งมันเป๋นสัตว์อาภัพ มีปากไว้ก็อู้บ่ได้ ได้แต่ร้องโหกเหวกโวเว เป๋นภาษาเจรจากับใผก็บ่ได้ ร้องเพลงก็บ่เป๋น ก็บ่จ้าง มีหูไว้ก็ฟังอะหยังบ่ออก มีต๋าดูก็บ่มีธาตุรู้ มีความเดียงสา มีอวัยวะอย่างอื่นไว้ก็ดูเกะกะเก้งก้าง บ่มีความมิดชิดสวยงาม และบ่มีความเหมาะสมเหมือนกับคนเฮา ดังตี้ได้กล่าวมาเนี้ย เพราะฉะนั้นญาติโยมสำรวจตรวจสอบตนแหมกำเน่อว่า ธรรมชาติได้สร้างไว้คู่กั๋น ไว้แขน มือสองมือสองเท้า เอาไว้ใจ๊แกว่งไกวเดินไปมาเนาะ อันนี้คือธรรมชาติ กวัดแกว่งได้ทุกทิศานุทิศ ต๋าเอาไว้ดู เอาตั้งไว้ตี้สูงเกือบจะสุดยอด หูเอาไว้ฟัง มีระหว่างเดียวกับต๋า ตั้งไว้สองข้างระดับเดียวกับต๋า ปากก็เป๋นอันเดียว คือเป๋นเอก เอาตั้งไว้ตรงก๋าง ภายในมีเครื่องอุปกรณ์ ใจ๊อู้ ใจ๊คดเคี้ยว ใจ๊คบเคี้ยวบดอาหาร พร้อมบริบูรณ์ เหนือขึ้นไปยกเอาฮูดัง หรือจมูกมีสองรู เอาไว้สำหรับสูดดม เอาไว้ดมกลิ่น คล้ายๆ กับเหมือนแขกมา เหมือนแขกยามสองคนตี้คอยเฝ้าดูประตู๋เข้าออกเนาะ คอยเชื้อเจิญหื้อใผเข้าไป และคอยปฏิเสธบ่หื้อใผเข้าไปนะ อันนี้ก็คือสิ่งตี้เป๋นอวัยวะตี้อยู่หื้อเฮาได้ใจ๊สัมผัสกั๋นมานี่แหละ เป๋นเรื่องตี้นำมาอู้เอิ้นเจริญปอนกับต้านสาธุชนคนดีตังหลาย ฉะนั้นก๋านพัฒนาก๋านจึงเป๋นอยู่บ่สุขสมบูรณ์ ความฮู้ความกึ๊ดก็บ่หลักแหลมว่องไว มีหูมีต๋าไว้ก็เหมือนหูตะกร้า ตะแกรง ใจ๊ประโยชน์อะหยังก็บ่ อะหยังได้บ่มี บ่กี่มากน้อย ในว่าเป๋นคนด้อยในความเจริญทุกวิถีทาง เสียศักดิ์ศรีของความเป๋นสัตว์ประเภทพัฒนาไปตั้งมากมาย หรือถ้าจะว่าอย่างบ่เกรงใจ๋ก็ว่าได้ว่าเสียจาติเกิดดังนั้น เมื่อมีใผมาจักจวนในก๋านทำก๋านพัฒนาก๋าน จึงเป๋นก๋านจักจวนตี้สุดยอด ตี้สอดคล้องกับธรรมชาติ ใผบ่ติดบ่กึ๊ดอยากจะทำก็นับว่าเป๋นความกึ๊ดตี้ผิด เป๋นคนบ่ฉลาด เพราะเป๋นก๋านปฏิบัติ มาเป๋นก๋านปฏิบัติฝืนกฎธรรมชาติดังตี้ได้กล่าวมานี้ สามัคคีธรรมเป๋นผลพลอยได้ตี้เกิดจากก๋านพัฒนา ซึ่งในหลักธรรมกำสอนทางพุทธศาสนา ก็ยกย่องความสามัคคีว่าเป๋นเหตุสร้างความสุขสมบูรณ์ เป๋นธรรมะเครื่องเผาผลาญความบ่ดีบ่งามในสังคม เป๋นคุณธรรมตี้บันดาลความสำเร็จหื้อเกิดมี คนเฮาในโลกนี้ แม้จะมีต๋นเป๋นตี้เปิ้ง เมื่อมาสู่โลกก็มาโดยลำพังผู้เดียว เมื่อจะจากโลกนี้ไปก็จ๋ำเป๋นจะต้องไปผู้เดียว แต่ในระหว่างตี้ยังเป๋นอยู่เนี่ย คนเฮามีจีวิตเนื่องเถิงกั๋น มีความเกี่ยวข้องกั๋น ต้องอาศัยกั๋นและกั๋นเป๋นหมู่ สามัคคีธรรมจึงเป๋นธรรมะตี้จ๋ำเป๋น เป๋นคู่กับจีวิตของคนแถมประก๋านนึ่ง สามัคคีธรรมนั้นบ่ได้หมายเถิงเพียงแต่ก๋านแสดงออกตางก๋ายรวมเต้าอั้น แสดงออกตางก๋ายรวมกั๋น หรือเพียงแต่มาทำงานร่วมกั๋นเป๋นหมู่เป๋นคณะเต้าอั้น แต่หมายเถิงก๋านมีความกึ๊ดความเห็นร่วมกั๋น รักใคร่นับถือกั๋น เปิ้งพาอาศัยกั๋นและกั๋น บ่เอารัดเอาเปรียบกั๋นแหมตวย คือหมายเถิงความพร้อมเพรียง ทั้งก๋ายทั้งจิตใจ๋ ด้วยความหมายเพียงเต้านี้ เฮาก็พิจารณาหันแล้วว่า ธรรมชาติคือความสามัคคีนั้น เป๋นธรรมะตี้เป๋นแม่บทอันกว้างใหญ่ไพศาล ตี้จะก่อหื้อเกิดคุณธรรมอื่นๆ แถมเป๋นอเนกประก๋าน เป๋นรากฐานแห่งความสุขความเจริญของสังคมโดยแท้ ถ้าหมู่ใดคณะใดประเทศชาติใด มีความสมัครสมานสามัคคีมั่นคงก็ได้หวังได้ว่า จ๋ำจะต้องเจริญรุ่งเรือง มีความเป๋นปึกแผ่นแน่นหนา มีความเป๋นอารยะ และเป๋นชาติมหาอำนาจในโลกได้ จึงนำมาอู้เอิ้นเจริญปอน กล่าวเป๋นปฏิภรณ์กับต้านสาธุชน ต้านผู้ฟังตี้อยู่ตางบ้าน ฟังกั๋นเป๋นนิทัศนะอุทาหรณ์ เป๋นลำดับไป ค่ำแลงวันนี้ได้อู้เอิ้นธรรมะอันเป๋นกำสอน เป๋นปฏิภรณ์กับบรรดาญาติโยมแล้ว ก็คงจะเป๋นตี้เข้าใจ๋กั๋นโดยทั่วไป รายก๋านเสียงธรรมะ เสียงธรรมนำสุขนี่ก็เป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอน กับบรรดาญาติโยมอยู่เป๋นประจ๋ำ ทุกเมื่อค่ำยามแลง วันนี้หลังจบรายก๋านแล้วก็จะเดินทางไปเตสนาธรรม งานทำบุญบำเพ็ญกุศลศพคุณชนัย คัดวิชัย ซึ่งก็ได้ถึงแก่กรรมลง ญาติพี่น้อง เพื่อนพ้องสหายก็ได้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านพระบาทหมู่ 6 วันคืนนี้เป๋นคืนสุดท้ายนะ คืนนี้เป๋นคืนสุดท้ายแห่งก๋านบำเพ็ญกุศล ก็จะได้ทำบุญฌาปนกิจศพในวันพรุ่งนี้ ค่ำแลงนี้เป๋นค่ำคืนสุดท้าย หลังจากจบรายก๋านแล้วบ่ได้จัดรายก๋านตี้คลื่น 104 เพราะว่าได้ลาเปิ้น 2 วัน ฉะนั้นทั้งนั้นทั้งนี้ก็ถือว่าเป๋นส่วนนึ่ง จ้วยอนุเคราะห์สงเคราะห์ประชาชนตี้ล้มหายต๋ายจาก ถึงแก่มรณภาพ ถึงแก่กรรมไปต๋ามสภาวะก๋าน จึงนำมาเอิ้นเจริญปอนกับบรรดาญาติโยมท่านผู้ฟังตังหลาย เพราะฉะนั้นแลงนี้ท่านตังหลายฟังอยู่ตางบ้านเป๋นจาใดพ่อง โทรศัพท์มาได้เน่อ 061 547 6539 ก่อนจะนำรายก๋านจากท่านไป ขอบอกเอิ้นเจริญพรเน่อ วันตี้ 17 เจิญร่วมทำบุญทอดกฐินสามัคคีของสภาวัฒนธรรมจังหวัดลำพูน อันหมายมีท่านอาจารย์พงษ์เทพ มนัสตรง เป๋นต้นเป๋นประธาน เจริญพรแม่เพ็ญ สาธุ สาธุเจ้า เจ้า วันตี้ 17 ทอดกฐินวัดพระนอนม่อนจ๊าง ตะวันออกวัดพระพุทธบาทตากผ้า ใผมีเกยไปมาหาสู่ก็มาร่วมบุญได้ คณะสงฆ์ในตำบล เทศบาล ป้อหลวง กำนันเนาะ จะได้ไปร่วมด้วยช่วยกั๋น เพื่อเป๋นก๋านทำกิจกรรมร่วมโครงก๋าน กิจกรรมส่งเสริมศาสนาตี้จะได้ยกย่องครูบาเจ้าสรีวิชัย เป๋นบุคคลพิเศษของโลกเนาะ เป๋นคนสำคัญของโลกในปี๋ต่อๆ ไป ซึ่งเป๋นกิจกรรมนึ่งตี้ประมวลเข้าในกิจกรรมเดินเตสน์สันติ สร้างคนดีเป๋นศรีสังคม ปี๋หน้านี้ก็ 146 ปี๋เนาะ 146 ปี๋ อันนี้ก็จะได้จัดกิจกรรมเหมือนทุกๆ ปี๋ เปลี่ยนวัดเปลี่ยนหมุนเวียนกั๋นไปมาเรื่อยๆ 18 ก็ทอดกฐินวัดแม่ขาน ตำบลแม่สาบ อำเภอสะเมิงเนาะ อ้าว อ้ายเหล่าป่าก๋อย โมทนาเน่อ สาธุ สาธุ ปี้น้องเหล่าป่าก๋อยนี่เปิ้นก็ฟังทุกวัน โทรมาทุกวันเนาะ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ วันตี้ 18 ก็ทอดกฐินวัดแม่ขาน ตำบลแม่สาบ อำเภอสะเมิง วันตี้ 26 ก็ทอดกฐินวัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ซึ่งก็ถือว่าเป๋นส่วนนึ่ง เป๋นเทศกาลดังกล่าว แม่ศรีพันธ์ บ้านโฮ่งหลวง เจริญปอน ตะวาบ่ตันสักกำแด่ เจ้า พลังเงียบเนาะ เจ้า ฟังกั๋นทุกวันเนาะ เจ้า สาธุ ปันหอมปันหายเน่อ เจ้า เป๋นก๋ำลังใจ๋ สาธุ เจ้า สาธุ สาธุเน่อ เจ้า สาธุ อ้าว แม่อุ๊ยศรีพันธ์ บ้านโฮ่งหลวง แม่อัน หยังก็ ห้วยกานอะ แม่หยังก็ แม่สายทอง หายไปเมิน สบายดีเนาะ ถ้ายังฟังอยู่ มีโอกาสก็โทรมาเน่อ เป๋นห่วงอยู่ เป๋นก๋ำลังใจ๋อยู่ สุขภาพบ่ค่อยอำนวยเท่าใดเนาะ ก็คงสบายดีเนาะ แม่อันเอื้องไพร ชัยยอง ก็หายไปเมินเนาะ หลังจากตี้น้องเปิ้นเสียไปเนาะ ก็บ่ได้ปะกั๋นเมิน ก็มีความเป๋นห่วงเป๋นใยอยู่ หลายๆ คนหลายๆ ท่านเนาะ มีโอกาสก็ได้ทักทายกั๋น ปะหน้าค่าต๋าก็ยังแควนน้อย บางเตื้อบางครั้งหายไปเมิน ถามข่าวถามข่าว เออ เปิ้นไป เปิ้นบ่มีแล้ว เฮาก็ตกใจ๋เนาะ เพราะฉะนั้นแม่อุ๊ยเอ้ย แม่อุ๊ยล่าเนาะ ดงหาดนาค วันนั้นก็ถามคุณโยมน้ำเพชร ธรเทพ อยู่ว่า เออ ยายก็สบายดี ก็ถามหาท่านอยู่ ปะกั๋นตี้วัดเจ็ดลินเนาะ อันนี้ก็ถือว่าเป๋นบุคคลตี้ไปมาหาสู่ 96 97 ละ ก็เป๋นบุคคลตี้อายุมั่นยืนยาวเนาะ ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ วันนี้ขอนำรายก๋านจากท่านไปก่อน ก็เดี๋ยวทุ่มเกิ่งก็จะเดินทางไปเตสนาธรรมในบ้านพระบาทตากผ้าหมู่ วันพูกก็จะฌาปนกิจศพเนาะ ฉะนั้น สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน